สบายดี สบายดีพี่น้อง สบายดีเอฟซีบ่าวแพงเบิดสู่ผู้สู่คนเด้อ ขายของคือเก่ามื้อนี้ กลับแล้วครับ ครับ ขายของคือเก่าพี่น้อง กำลังลงของขายสนั่นเลย อันบ่าวแพงมีสดดำ มีตุ้งดอก มีผักกาดดอง มีแตงพี่น้อง มื้อนี้เบิดส่ำนี้ รถบ่าวแพง ของขายเบิดแล้วพี่น้อง โอ้ รถเพิ่นเต็มอะหยะเลย สบายดีทั้งในประเทศและก็ต่างประเทศ ลงตลาดนัดยามเช้าๆ ใช่ครับ กลับตอนรถไล่ เจ๊กลับเลยพี่น้อง ขายของคือเก่าพี่น้อง รถไล่แล้ว รอลงตลาดนัด โล่งเลยพี่น้อง รถบ่ทันเข้า อันนี้ของบ่าวแพงก็เหลือหลายเติบ หายไปหลายมื้อหลายเว็นก็ยากงานหลายพี่น้องเอ้ย บ่มีเวลาสิถ่ายให้พี่น้องเบิ่ง จักสิไปถ่ายหยังในไส อยู่แต่ในตลาดนี่เนาะพี่น้อง จักสิไปเฮ็ดหยัง จักสิไปถ่ายหยัง อยู่บ้านยังว่าเนาะ ไปหาอยู่หากิน แต่ละคนก็เตรียมของลงตลาดนัดกัน ขายเบิดคืนสอดแจ้งหมดแหละพี่น้องเอ้ย ผู้ใดขายบ่เบิดก็ขายต่อตลาดนัด 7-8 โมงเช้าพู้นแหละ จั่งได้เมือ จั่งได้นอน 5-6 โมงแลงมาสู้ต่ออีก กำลังทำความสะอาดตลาด ไล่รถออกแล้วก็ทำความสะอาดพี่น้อง เพราะว่าขยะหลายเนาะ บ่จักถุงยาง บ่จักผักเน่า ก็กวาด เก็บกวาดให้สะอาด ล้างให้สะอาด เข้ามาก็เรียงของขายใหม่ ทำความสะอาดตลอด 24 ชั่วโมงพี่น้อง เมื่อยพี่น้อง ช่วงนี้บ่าวแพงก็เมื่อยหลาย ตอนนี้ก็รถเข้าแล้วพี่น้อง นี่ของบ่าวแพงหลายขนาด อู้ คนก็เริ่มมาเดินตลาดกันแล้ว ตอนนี้ก็ตี 3 กว่าๆ สิฮอดตี 4 แล้วพี่น้อง คนก็เริ่มมาซื้อของ เดินตลาดกันแล้ว ของบ่าวแพงก็เหลือหลายพี่น้องมื้อนี้ ของรถบ่าวแพง อากาศร้อนหลายมาแล้ว ตอนนี้ก็แจ้งแล้วพี่น้อง ขายจนแจ้ง แพงก็หาเลาะส่งของคือเก่า ขายจนแจ้งยังบ่เบิด คิดเบิ่งนั่นแหละพี่น้อง จักหลายส่ำใดของก็ได้ ขายแต่ทุ่มหนึ่ง 2 ทุ่มจนแจ้งยังบ่เบิด ล็อก 22 แจ้งแล้ว ตะเว็นขึ้นแล้ว แจ้งก็ยังบ่แล้วพี่น้อง 7-8 โมงแล้ว บ่าวแพงจั่งสิได้ขึ้นไปหาพักผ่อนนอน คือว่าทำงานก็คือว่า 12 ชั่วโมง หรือว่า 10 ปลายกว่าชั่วโมงแล้วพี่น้อง บ่าวแพงก็เลาะหารถลูกค้า ล็อก เลาะหารถลูกค้ายังบ่เห็นอยู่ บ่เห็นรถลูกค้าพี่น้องเอ้ย เจอแล้ว คนนี่ยังเต็มคือเก่าพี่น้อง ในตลาดก็ได้ ขายของเต็ม เฮ็ดงานคือเก่าพี่น้อง สบายดีอีกรอบ ยามแลงๆ กว่าสิได้แต่ละคลิปพี่น้อง บ่าวแพงต้องถ่ายเช้าสายแลง รถไล่ตอนนี้ก็ได้ มีแต่เข็นเต็มเบิดเลยพุ้น สบายดีทั้งในประเทศและก็ต่างประเทศ โอ้ย ดีใจแฮงพี่น้องเอ้ย ตลาดสี่มุมเมือง ฝนหากะตกมื้อนี้ พายุเข้าบ่เนาะ ฝนตกหากตกบ่แฮงพี่น้อง ลมแฮงขนาดเลย พอนอนหลับพี่น้องเอ้ย หลังจากฮ้อนมาหลายเดือน ฮ้อนอ้าว จนนอนบ่ได้ จนบ่าวแพงเป็นภูมิแพ้หมุ่นเบิดพี่น้องเอ้ย หากะไข้แน่ บ่าวแพงแพ้อากาศฮ้อนพุ้น แขนหมุ่นเบิดเลย เดี๋ยวนี้หากะไข้แน่แล้ว อากาศฮ้อนแล้วเป็นภูมิแพ้ ทำงานคือเก่าพี่น้อง มื้อนี้ก็ ของขายก็มีบวบ รถกำลังไล่เนาะ วนเข้าอีกรอบสอง รอบสอง รอบสาม รอบสามก็พอดีตอนเช้าพี่น้อง มีรอบหนึ่ง แล้วก็รอบสอง รอบสามก็คือรอบตลาดนัด รถแล่นสนั่นอยู่ เข็นลุย เข็นกะหล่ำเต็มเลย ส่งของคือเก่าพี่น้อง ยามเช้าๆ ส่งทั่ว ส่งทั่วพี่น้อง เลาะหาเบิ่งรถลูกค้าก่อน จักจอดไสน้อ ลูกค้าเพิ่นมาแพ็คของ ยังบ่เห็นอยู่พี่น้อง เจอแล้ว เจอแล้ว นี่ ถั่วครับ 7488 ครับ ส่งแล้วเรียบร้อย ไปต่อพี่น้อง รถก็เริ่มน้อยแล้วพี่น้อง รถคนซื้อเริ่มน้อยแล้ว มีแต่รถคนขาย รถเก็บกวาดขยะ น้อง เมื่อย เพื่อสิได้นอน เดี๋ยวก็เลิกแล้วพี่น้อง ตอนนี้ก็ 6 โมง 44 แล้วพี่น้อง ใกล้รถสิไล่แล้ว บ่าวแพงก็สิได้เมือ มาฮอดนี่บ่าวแพงก็สิขอจบคลิปส่ำนี้ก่อนเด้อพี่น้องเด้อ ฝากกดไลค์กดแชร์กดติดตามให้แหน่พี่น้อง สบายดี สบายดี